안녕하세요, 시범TV입니다. 네, 오늘 체리밭에 와봤습니다. 저번 주 3일간 거의 태풍급으로 바람이 불었는데 버건디펄 순이 많이 부러졌습니다. 지금 이런 것도 나다가 이렇게 부러졌고, 얘도 부러졌고, 아이고, 피해가 아주 많은 것 같습니다. 제가 이게 버건디, 아유, 이거 뭐 돌아서면 부러진 거네, 이거. 아, 환장하겠네. 얘는 괜찮고. 버건디펄을 제가 손을 다 안 쳤습니다. 뭐 어차피 결과지로 놔둘 거는 결과지로 또 놔두고 하려고 하다 보니까 이렇게 또 부러진 것들이 이렇게 많습니다. 이야, 바람 한번 부르니까 가지가 나만 아는 게 없구만. 이 나무는 그나마 가지가 좀 좋고. 아이고, 이것도 부러져 가지고 이렇게 되고 떨어져 있고. 일부러 저기 버건디펄은 결과지를 좀 만들려고 이렇게 나눈 게 좀 많습니다. 저번에 또 비 오고 뭐 한다고 해가지고 제대로 못한 것도 있고, 뭐 급하게나마 윗순만 이제 일자로, 위에 것만 일자로 저렇게 나누는 걸로 해서 쳤었는데, 부러진 게 의외로 많이 나오고 있습니다. 여기도 부러졌네. 이게 체리나무가 머리가 무거우니까 나무가 이렇게 못 버티고 부러지는 것들이 많습니다. 여기도 보시면은, 아이고, 여기는 몇 개나 부러진겨. 아이고, 참말로. 이것도 부러졌고, 이것도 부러졌고, 여기도 부러졌고, 이것도 부러졌네. 니는 멀쩡하냐, 부러졌냐? 멀쩡하나? 아, 여기 또 부러진 게 있구나. 이게 부러져가지고 이렇게 있습니다. 생각보다 많이 부러졌구나. 그래도 괜찮습니다. 어차피 손을 좀 잘라내야 되는 상황이었는데 바람이 일을 많이 해줬네요. 얘는 부러질다 그러다가 말았네. 어쨌든 제 일손을 조금 들은 것 같습니다. 오늘 수박 모종을 5개를 사왔습니다. 저번에 수박 모종 10개를 심었는데 거의 다 죽었습니다. 이게 이유를 모르겠습니다. 이게 수박이 왜 죽는지. 그 물음병이라고 하나요? 물음병이기도 하고, 얘는 좀 살아올라네. 얘는 싱싱하게 살아올라고, 얘는 순이 올라오는 거 보니 잘하면 살아남겠네. 버건디펄 끝순 자른 거 이제 싹이 새순이 하나 둘셋 넷. 아, 왜 이렇게 많이 나. 요렇게 수박이 물음병인지 밑에가 이렇게 말라서 죽었습니다. 물도 주고 다 한 것 같은데 왜 이런 게 있는지 모르겠네요. 그래서 수박을 5개를 더 사와가지고 새로 심으려고 하고 있습니다. 일단 체리나무는 결과지들 받으려고 했던 것들, 바람이 태풍급으로 불어서 뭐 부러진 게 좀 많이 있는 상황입니다. 농사라는 게 쉽지는 않은 것 같습니다. 나무에 대해서 알려주는 것도 없을 뿐더러 자기가 직접 본인이 직접 심어서 경험해봐야
알 수 있는 부분이라 참 답답한 부분이 있는 것 같습니다. 우리나라 농법도 문제가 왠지 있는 것 같습니다. 그게 제 생각하고 너무 안 맞아서 그런지 모르겠지만, 나무가 뭐 때문에 위로 크는지 아시나요? 나무의 생장 원리. 나무는 위로 커야 됩니다. 사람도 위로 큽니다. 하여튼 어려운 그 시기가 있습니다. 여기도 체리 손포질해져 뻗네. 와, 참. 일단은 수박을 좀 심어 보도록 하겠습니다.